މަޖިލިސް ބަހުސް 2014. ދުވާފަރު ދާއިރާ. މި ދާއިރާގަ ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1، އިސްމާއީލް ޒަކަރިއްޔާ، މީމް ހަވީރީ ފިނި. ކެންޑިޑޭޓް ނަމްބަރު 2، މުޙައްމަދު ޢަލީ، ރ. ކަނދޮޅުދޫ، ވިލުނު އަލި. ކެންޑިޑޭޓް ނަމްބަރު 3، އަނީސާ ސައީދު، ހ. ބްލޫބާޑްގެ. ކެންޑިޑޭޓް ނަމްބަރު 4، އިސްމާއީލް އަޙްމަދު، ރ. ކަނދޮޅުދޫ، ސޭޑީ ސައިޑް. ކެންޑިޑޭޓް ނަމްބަރު 5، މުޙައްމަދު ޒުބައިރު، ރ. ދުވާފަރު، ސަބްނަމީގެ. ކެންޑިޑޭޓް ނަމްބަރު 6، މުޙައްމަދު އީސާ، ރ. ކަނދޮޅުދޫ، މޯނިންގް ވިލާ. އަދި ކެންޑިޑޭޓް ނަމްބަރު 7، އަޙްމަދު މުޙައްމަދު ޝުކުރީ، ދަފްތަރު ނަމްބަރު 2457. މި ބަހުސް ހުށަހަޅާދޭނީ މޫސާ ވަސީމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ދުވާފަރު ދާއިރާގެ ބަހުސް ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި މި ބަހުސަކީ އެމްބީސީން ތިބޭފުޅުންނާ ހަމަޔަށް ދުވާފަރު ދާއިރާގެ އިތުރުން ތަފާތު އެކި ދާއިރާތަކަށް 85 ދާއިރާ މެމްބަރުން އިންތިޚާބު ކުރުމަށް ވާދަކުރަމުން ދާއިރުގަ އެ ބޭފުޅުން ރައްޔިތުންނަށް ހާއްސަ ގޮތެއްގަ އެ ދާއިރާގެ ކެންޑިޑޭޓުންނަށް، އެ ހާއްސަ ގޮތެއްގަ އެ ދާއިރާގެ ރައްޔިތުންނަށް އެ ބޭފުޅުންގެ މަސައްކަތްތައް ބައްޓަން ކުރައްވާނެ ގޮތާ ހާއްސަ ގޮތެއްގަ ތައާރަފް ކޮށްދިނުމާ އަދި ރައްޔިތުންގެ ލާބަޔާ މަންފާޔަށް މަސައްކަތް ކުރެއްވުމުގަ އެ ބޭފުޅުން ވިސްނުންފުޅު ހުރި ގޮތް ރައްޔިތުންނާ ހިއްސާކޮށްލުމުގެ ފުރުސަތެއް އެރުމަށް އަޅުމެން ކުރިއަށް ގެންދާ ބަހުސެއް. އަދި ހަމައެއާއެކީގަ އެ ބޭފުޅުން ވާދަކުރައްވާ ރަށްރަށުގެ ނޫނީ ވާދަކުރައްވާ ދާއިރާތަކުގެ ބޭފުޅުންނަށް އެ ބޭފުޅުން ތައާރަފްކޮށް އެރުމަށްވެސް މި ފުރުސަތުގެ ބޭނުން އަޅުމެން އެބަ ހިފަން. އަޅުގަނޑުމެން ބަހުސް ކުރިއަށް ގެންދާނީ މައިގަނޑު ދެ ބަޔަކަށް ބަހާލައިގެން. ފެށުމުގެ ގޮތުން ކޮންމެ ބޭފުޅަކަށްވެސް ލިބިވަޑައިގަންނަވާނެ މިނެޓްގެ ފުރުސަތެއް. އަދި ހަމައެއާއެކީގަ ސުވާލުތަކެއް ކުރިމަތި ކުރެވޭނެ ޖުމްލަ ތިން ސުވާލެއް. އަދި ދެވަނަ ބައިގަވެސް އަޅުމެން ތިން ސުވާލެއް ތިބޭފުޅުންނަށް ކުރިމަތި ކުރާނެ. އެ ތިން ސުވާލު އެހެންނަމަވެސް އަޅުމެން ކުރިއަށް ގެންދާނީ އަޅުން ކައިރީގަ މިހިރި ގުޅިން ނެގޭ ތިން ސުވާލެއް. މީގެ އިތުރުން ތިބޭފުޅުންނަށް އަޅުމެން މިދޭ ވަގުތު ކުރިމަތީގަ މިހިރި ޓީވީ ސްކްރީނުން ފެންނާނެ. އެ ސްކްރީނުން 10 ސިކުންތައް ވުމުން، ވަގުތު ހަމަވާން 10 ސިކުންތައް ވުމުން އެ ކުލަ ބަދަލުވާނެ ރަތް ކުލައަށް. އަދި އެއަށް ފަހު މައިކް ކަނޑާލެވޭނެ ވަގުތު ހަމަވާއެކީގަ. އަޅުމެން ކުރިންވެސް މި ދެންނެވި ގޮތަށް ތިބޭފުޅުންނަށް ފުރަތަމަ މި އަރުވާ ފުރުސަތަކީ ތައާރަފްވުމުގެ ގޮތުން އަރުވާ ފުރުސަތެއް. މި ފުރުސަތު އަޅުމެން މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު ތަރުތީބުން. ދުވާފަރު ދާއިރާއަށް ވާދަކުރައްވާ ކެންޑިޑޭޓުންގެ ތެރެއިން ދެ ބޭފުޅުން ފިޔަވާ އެހެން ހުރިހާ ބޭފުޅުން މިއަދުގެ ބަހުސްގައި ބައިވެރިވެވަޑައިގަންނަވާ. އެހެންކަމުން އެންމެ ފުރަތަމަ މި ބަހުސްގަ އެއްޗެއް ވިދާޅުވުމުގެ ފުރުސަތު ނޫނީ އެއްޗެއް ވިދާޅުވުމުގެ ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1، އިސްމާއީލް ޒަކަރިއްޔާ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. އަޅުގަނޑަކީ އިސްމާއީލް ޒަކަރިއްޔާ، އަޅުގަނޑު އުފަންވީ ރ. ކަނދޮޅުދޫއަށް. އަޅުގަނޑު މި ދާއިރާއަށް ކުރިމަތިލީ އިރާދަކުރެއްވިއްޔާ، މި ދާއިރާގެ ރައްޔިތުންނަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްދިނުމުގެ ހެޔޮ ވިސްނުމާ ނިޔަތުގަ. އަޅުގަނޑު މަސައްކަތް ކުރާނީ ރައްޔިތުންގެ މަޖިލީހުގަ ސަރުކާރާ ރައްޔިތުންނާ ގުޅުވާދީ، ރައްޔިތުންގެ ވިންދުތަކާއެކު ކަންތައްތައް ކުރުމަށްޓަކާ. އަޅުގަނޑު ތަޢުލީމު ޙާޞިލް ކުރީ މަދްރަސަތުލް އިފްތިތާޙްގަ. އަޅުގަނޑު ސަރުކާރުގަ 29 އަހަރު ޚިދްމަތް ކުރިން. ރައްޔިތުން މަޖިލީހުގަ އަޅުގަނޑު ފަސް އަހަރު، ތިން ދައުރުގަ އަދާކުރި. އަދި ކެންޑިޑޭޓް ނަމްބަރު 4އަށް ދެން އަޅުމެން ފުރުސަތު އަރުވާނެ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ތަޢުރީފާ ސަނާ ޙައްޤުވެގެންވަނީ ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމުގެ ގުލްދަސްތާތަކުން ވެދުން ކުރަނީ އުއްމީ ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. މި ޞަލަވާތާ ސަލާމުގައި އިތުރު އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. ދުވާފަރުގެ ލޮބުވެތި ރައްޔިތުން، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަޅުގަނޑުމެން އަނެއްކާވެސް މި ނުކުތީ އަޅުގަނޑުމެން އާ ޢަޒުމަކާއެކު. އަޅުގަނޑުމެން މި ބުނަނީ، އަޅުގަނޑުމެން މި ދަމުންދާ ސްޕީޑަކީ، ބާރަވެލި ސްޕީޑަކީ އަޅުގަނޑުމެންނަށް ފުދޭ ސްޕީޑެއް ނޫނޭ. އަޅުގަނޑުމެން ތަރައްގީ އެބަ ބޭނުންވޭ. އަޅުގަނޑުމެން ރައްޔިތުން އެ ތަރައްގީއަށް އެދި އެދި ތިބީ. ދުވާފަރުގެ ރައްޔިތުން މިއަދު ގޮވަނީ އަވަސް ސްޕީޑެއްގަ ތަރައްގީ ގެނެވޭނެ ފަދަ ދަރިއަކަށް. ދުވާފަރު ރައްޔިތުންނަށް އަޅުގަނޑު ވާނީ އެ ނަމޫނާ ދައްކަދީފަ. އެބޭފުޅުން އަޅުގަނޑު ކާރީ މިއަދު އެދެނީ އެ ވާހަކަ އެގޮތަށް އެދެމުން. އަޅުގަނޑު ތިޔަ ރައްޔިތުންނަށް ޔަގީންކޮށް އަރުވަން، އަޅުގަނޑުގެ ދައުރެއްގަ ތިޔަ ރައްޔިތުން އުފާ ފާގަތި ދުވަސްތަކެއް މިންވަރު ކުރެއްވުމަށް ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް ކުރާނަން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 5. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާތް ﷲ އަށް ޙަމްދާ ޝުކުރު ކުރަން. ކީރިތި ރަސޫލާޔަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތުގަ އިތުރު އާލް އަޞްޙާބުން ޝާމިލް ކުރަން. ދުވާފަރުގެ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑު ދެވަނަ ދައުރަކަށް ރައްޔިތުންގެ މަޖިލީހަށް ކުރިމަތި ލުމުގެ ބޭނުމަކީ، މިހާތަނަށް ކުރެވިފާ ހުރި ކަންތައްތައް އަވަސް ދުވެއްޔެއްގަ ކުރިއަށް ގެންދިޔުމުގެ ބޭނުމުގަ، މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅާ އެކު ވޭތުވެދިޔަ ދުވަސްތަކުގަ ގިނަގުނަ ކަންތައްތަކެއް ކުރެވިފާ ވުމާ އެކީ، ކުރިއަށް އޮތްތަނުގަ ވެސް ދެގުނަޔަށް އެ ކަންތައްތައް އިތުރު ކުރުމުގެ ބޭނުމުގަ އަޅުގަނޑު ކުރިމަތިލީ. އަޅުގަނޑު އެދެނީ އިތުރު އެއްދައުރަށް އަޅުގަނޑު އިންތިހާބު ކޮށްދެއްވުން. މިއީ ދުވާފަރު ރައްޔިތުންނަށްޓަކާ އަޅުގަނޑު އެދޭ އެދުމެއް. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 5، މުޙައްމަދު ޢީސާ. بسم الله الرحمن الرحيم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ދުވާފަރުގެ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑަކީ ޢީސާ ޢަލީ، ކުޑަބޭބެ ހަސީބަތް ޢަލީ، ހަސިއްތަގެ ދަރިފުޅެއް. އަޅުގަނޑު ތައުލީމް ހާސިލް ކުރީ ހޮޓެލް ސްކޫލުން. އެއަށްފަހު ޓޫރިޒަމް ދާއިރާގަ 11 އަހަރު ދުވަސް ވަންދެން މަސައްކަތް ކުރުމަށްފަހު އަދި މިހާރުވެސް މަސައްކަތް ކުރާ ކުޅިވަރަށް ލޯބި ކުރާ ޒުވާނެއް އަޅުގަނޑަކީ. އަޅުގަނޑު މި ދުވާފަރުގެ ދާއިރާއާ ކުރިމަތިލީ، ދުވާފަރުގެ ރައްޔިތުންގެ ވޭނާ ކެކުޅުން އަޑު އިވި، އެ ވޭނާ ކެކުޅުމަށް ހިތްހަމަޖެހިފާވާ މާހައުލެއް ދުވާފަރުގަ ގާއިމުކޮށްދިނުމަށްޓަކާ، އަދި އެ އަޒުމާ އެ އުއްމީދުގަ އަޅުގަނޑު މިކަމަށް މި ކުރިމަތިލީ. ތިޔަ ދުވާފަރުގެ ލޮބުވެތި ރައްޔިތުންގެ ކުރިމަގާ މުސްތަގްބަލް ބިނާ ކުރުމަށްޓަކާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 6ަށްފަހު ކެންޑިޑޭޓް ނަމްބަރު 7، އަޙްމަދު އައްސަލާމު ޢަލައިކުމް. މުޙައްމަދު ޝުކުރީ. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء وسيد المرسلين وعلى آله وصحبه أجمعين. އާދެ، އަޅުގަނޑުގެ ނަމަކީ އަޙްމަދު މުޙައްމަދު ޝުކުރީ. އަޅުގަނޑު ތައުލީމް ހާސިލް ކުރީ ދިވެހިރާއްޖޭ ކުއްލިއްޔަތު ދިރާސާތުލް އިސްލާމިއްޔާއިން ޝަރީޢާ ވަލް ޤާނޫނު. އަދި އަޅުގަނޑު ކުވޭތުގަ ތައުލީމް ހާސިލް ކުރީމް، އިންޑިއާގަ ތައުލީމް ހާސިލް ކުރީމް. އަޅުގަނޑަކީ ދުވާފަރުގެ އަސްލު ރައްޔިތެއް. އަޅުގަނޑުގެ ބައްޕަޔަކީ ރ. ކަދޮޅުދޫ އަސުރުމާގެ އަލްމަރްޙޫމް މުޙައްމަދު ޝުކުރީ، ޝުކުރީބެ. އަޅުގަނޑު މަންމަޔަކީ ރ. ކަދޮޅުދޫ މާޖެހިގޭ އާމިނަތު ޢަލީ، އާއްމުކޮށް ކިޔާނަމަ އާމިނާ ކޮއެ ނުވަތަ އާމިނާ މަލިކެ. އަޅުގަނޑު މި ދާއިރާއަށް ކުރިމަތިލީ، އަޅުގަނޑަކީ ގާނޫނީ ވަކީލަކަށް ވެފަ، މަޖިލީހުގަ އެ ދާއިރާ ތަމްސީލު ކުރުމަށް ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރުމުގެ ޤާބިލުކަން ހުރީތީވެ، އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ އިރާދަކުރެއްވިއްޔާ ދުވާފަރު ރައްޔިތުންނަށް ފާގަތި ތަނަވަސް އުފާވެރި މުސްތަގުބަލެއް ހޯދަދޭނަން. އަޅުގަނޑު ނަންބަރަކީ، ކެންޑިޑޭޓް ނަންބަރަކީ 7. އަޅުގަނޑުމެން، ވަރަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ދެން ކުރިއަށް ދާނީ މި ބުރުގެ ސުވާލުތަކަށް. އެގޮތުން ފުރަތަމަ ސުވާލެއް ގޮތުން، ތި ދާއިރާގެ ކުރިއެރުމަށް ތިޔަ ކެންޑިޑޭޓްގެ ހުރި ކޮން ތަޖުރިބާއަކުން ނުވަތަ ކޮން ކޮލިޓީއަކުންތޯ އެންމެ ބޮޑަށް އެހީތެރިވެދޭނެ ކަމަށް ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑު ފުރަތަމަ ފުރުސަތު އަރުވާނަން ކެންޑިޑޭޓް ނަމްބަރު 4 އިސްމާލް އަޙްމަދަށް. ޝުކުރިއްޔާ. ތި އެންމެ ބޭފުޅުންނަށް ދެނެވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑަކީ ދުވާފަރު ރައްޔިތުންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރި މީހެއް. އަޅުގަނޑަކީ ދުވާފަރު ރައްޔިތުން އެންމެ ހިތްދަތި ހާލުގަ ދުވާފަރަށް ބަދަލުވެ، ފަރުނީޗަރެއް އުނުއޮރިޔާ ނިވާކޮށްލާނެ ފަދަ ހާލު ނެތް ހިނދު، އެ ރައްޔިތުންނާ އެކުގަ، އެ ރައްޔިތުންގެ އިހުސާސްތަކާ ވިންދާ އެކުގަ، އެ ރައްޔިތުންގެ އާދޭސްތަކާ އުދާސްތައް އަޑުއަހަމުން، އެ ރައްޔިތުންގެ ވަޒަނުގަ ހިދުމަތްކުރި މީހެއް. އަޅުގަނޑަށް އިނގޭ ރައްޔިތުންގެ ހާލަތަކީ ކޮބާކަން. އަޅުގަނޑަށް އިނގޭ ސްކޫލް ދައުރުގަ މި އޯލެވެލް ހަދާގެން ނުކުންނަނީ ކިތައް ކުދިންކަން، އޭގެ ތެރެއިން ފާސްވަނީ އެންމެ 5% ކުދިންކަން. އަޅުގަނޑަށް އެބަ އިނގޭ އޭގެ ތެރެއިން 10% ކުދިންކަން މި ވަޒީފާއެއް ދެން. އަޅުގަނޑަށް އެބަ އިނގޭ ޒުވާނުން މަގުމަތީގަ ގިނަވެފަ އެބަ ތިބިކަން. އެކުދިންނަށް ގޮތެއް ހޯދާދޭން ވަކާލާތު ކުރި ދަރުބާރެއް އަޅުގަނޑުމެންނަށް މީގެ ކުރިޔަކުން ފެނިފައެއް ނުވޭ. އަޅުގަނޑުމެންނަށް ކަންތައްތަކެއް ކުރެވޭ ކަމަށް ބައެއް ބޭފުޅުން ވަކާލާތު ކުރައްވާއިރު، އަޅުގަނޑުމެން އަޑެއް ނާހަމު އެ ޒުވާނުންނަށް ގޮތެއް ހޯދާދޭން ދުވަހަކުވެސް ދަރުބާރެއްގަ ވަކާލާތު ކުރެއްވި އަޑެއް. އެހެން މި ކަންތައްތައް ނިމުމަކަށް ގެނައުމަށްޓަކާ ގޮތްތަކެއް ދުވާފަރަށް ހޯދާދިނުމަށްޓަކާ އަޅުގަނޑު ނުކުމެ މިހިރީ. މި ސަބަބަށްޓަކާ. ކެންޑިޑޭޓް ނަމްބަރު 5، މުޙައްމަދު ޒުބައިރު. އާދެ، ޝައްކެއްނެތް. އަޅުގަނޑަކީ ދުވާފަރު އާރާސްތު ކުރުމުގެ ތަޖުރިބާ ހުރި މީހެއްކަމަށް ކޮންމެ މީހަކުވެސް ގަބޫލުކުރާނެ. ސަބަބަކީ ވޭތުވެދިޔަ ދުވަސްތަކުގަ ދުވާފަރު ތަމްސީލް ކުރުމުގެ މަޤާމުގަ މިހުރީ އަޅުގަނޑު. އަޅުގަނޑު އެ މަޤާމުގަ ހުރެގެން ކުރެވުނު ވަރަށް ބައިވަރު ކަންތައްތަކެއް ހުންނާނެ. ގުނާ އަދަދު ނުކުރެވޭހާ ކަންތައްތަކެއް ހުންނާނެ. އަޅުގަނޑަށް ކުރިމަތިވީ ވަރަށް ދަތި އުނދަގޫ ދުވަސްތަކެއް، ވަރަށް ހަލަބޮލި ދުވަސްތަކެއް، ވަރަށް ނާޒުކު ދުވަސްތަކެއް، ވަރަށް ބިރުވެރި ދުވަސްތަކެއް. މި ދުވަސްތަކުގެ ތެރެއިން ވެސް ހާސިލް ކުރެވުނު ވަރަށް ގިނަ ކަންތައްތަކެއް ހުންނާނެ. އަޅުގަނޑު ހަމަ ވަރަށް ފަޚުރުވެރިކަމާއެކީ ދަންނަވަން ކެރޭ ވާހަކައެއް އެބައޮތް. އެއް ދާއިރާޔަކަށް އެންމެ ގިނަ ކަންތައްތައް މިހާތަނަށް ކުރެވިފަ އޮންނާނީ ދުވާފަރު ދާއިރާޔަށް. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 6، މުޙައްމަދު އީސާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދުވާފަރަކީ އާބާދީ ގޮތުން އެއްދުވަހުން އަނެއްދުވަހަށް މީހުން އިތުރުވެ، އަދި ދުވާފަރާ ދޭތެރޭ މިކަހަލަ ވިސްނުންތަކެއް ނެތް މީހަކަށް ކުރިމަގުގެ މި އުޖާލާކަމާ މި ހުންނަ ފާގަތިކަމުގެ ވިސްނުން ނެތް މީހަކަށް ދުވާފަރުގެ ކުރިމަގު ބައްޓަމެއް ނުކޮށްދެވޭނެ. ދުވާފަރުގެ ކުރިމަގު ބައްޓަން ކުރެވޭނީ އެ ކުރުހާލައިފާވާ ޗާޓަކުން. ހަމަ އައިސް މެހެން ދައްކާލާ ވާހަކަޔަކުން ދުވާފަރުގެ ބައްޓަމެއް ނުކުރެވޭނެ. މިހާރު 2008ކުން ފެށިގެން ދުވާފަރުގަ އަޅުގަނޑުމެން އާބާދުވެގެން ދިޔައިރު، އެތާގެ މަގަކަށް ނަމެއްވެސް ކިޔާލާފައެއް ނެތް. އެތާގެ ސްކޫލް ކުދިންގެ އާބާދީއަކީ ކިހިނެއްކަމެއް، އެތާގެ ވަޒީފާއަކީ ކޮން ވަޒީފާ ފުރުސަތެއްކަމެއް، އެތާގަ ހުރީގެ، އެތާގެ އިޤްތިޞާދީ ގޮތުން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ދުވާފަރުގަ ބިނާކޮށްދެވޭނީ ނުވަތަ ގާއިމް ކުރެވޭނީވެސް އެއްވެސް ބޭފުޅަކު މިކަންކަމަށް ނެތް. އަޅުގަނޑުގެ ވަރަށް ފުރިހަމަ ތަސައްވަރެއް ދުވާފަރުގެ ރައްޔިތުންނަށް އޮންނާނެ. އަޅުގަނޑު އުއްމީދު ކުރަން ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް އެ ތަސައްވަރު ބަލާގަންނާނެ ކަމަށް. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 7. ޝުކުރިއްޔާ. އަޅުގަނޑަކީ ދުވާފަރު ތަރައްގީ ކުރުމަށްޓަކާ ވަރަށް ވަރުގަދަ ތަސައްވުރެއް ހަދާ އެއަށް އަމަލު ކުރުމަށްޓަކާ ދުވާފަރު ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމަށްޓަކާ ކުރިމަތިލާފައިވާ ކެންޑިޑޭޓެއް. އަޅުގަނޑު ދުވާފަރު އިރާދަކުރެއްވިއްޔާ އިޤްތިޞާދީ ގޮތުން ވަރުގަދަ ބިޔަ މަރުކަޒަކަށް ހަދާނަން. ޞިއްޙީ ގޮތުން ވަރުގަދަ ތަނަކަށް ހަދާނަން އިރާދަކުރެއްވިއްޔާ، އިޖްތިމާޢީ ގޮތުން ވަރުގަދަ ތަނަކަށް ހަދާނަން، ތަޢުލީމީ ގޮތުން މަޝްހޫރު ތަނަކަށް ހަދާނަން އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑުގެ ލިޔާޤަތާ ޤާބިލިއްޔަތު ތަން ދޭ ގޮތުން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މިދެންނެވި ހުރިހާ ކަންތައްތަކެއް ކުރުމަށް އަޅުގަނޑު މިހުރީ ދުވާފަރު ރައްޔިތުންގެ ޚާދިމެއްގެ ގޮތުގަ ނިކުމެ. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ދުވާފަރު ރައްޔިތުންގެ ނަމުގަ ގާނޫނު ހަދާ މަޖިލީހުގަ ވަކާލާތު ކޮށްދޭނަން. އެވަގުތަކު ދުވާފަރު ރައްޔިތުންނަށް އަދި ދިވެހި ގައުމަށް ބޭނުންވާ ކޮންމެ ކަމަކަށް އަޅުގަނޑު މިހިރީ ފުރިހަމައިން އެއްބާރުލީ އަޒުމަކާއެކު ނިކުމެ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1، އިސްމާޢީލް ޒަކަރިއްޔާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑު ދުވާފަރުގަ މަސައްކަތް ކޮށްދިނުމަށް ގަސްތުކޮށްފަ މިހުރީ ސުނާމީގެ ހާލުގަ ޖެހިގެންވާ މީހުންނަށް އަދިވެސް އެކަށީގެންވާ ބޯހިޔާވަހިކަމެއް ނުލިބޭ. އެބޭފުޅުންނަށް ލިބެންވާ އެއްވެސް ކަހަލަ އިނާޔަތެއް އަދިވެސް ވަނީ ނުލިބިފަ. ބައެއް ބޭފުޅުންނަށް ގެދޮރު އެއްވެސް ބިރުވެރިކަމެއް ނެތި ބަހާލާފަ ހުރުމުން އަޅުގަނޑު ދެކެނީ އެއީ ބޭއިންސާފުން ކޮށްފައި ކަމެއް ކަމުގަ. އެހެންމަ އިންސާފުވެރި މަގެއް ހޯދާ ދިނުމަށްޓަކާ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ފުރަތަމަ ވެސް މަސައްކަތް ކުރާނީ ސުނާމީގެ ހާލުގަ ޖެހިފައިވާ މީހުންނަށް އެހީތެރިކަން ހޯދާ ދިނުމަށް. މިހާރު ވެސް ބޯވަހިކަން، ހިޔާވަހިކަން ނެތް އެތައް ބަޔަކު މި ތިބި. އެކަމުގެ އަޅުގަނޑު ދަލީލަކަށް ދައްކަނީ މިހާރު ވެސް 76 ގެ އެބަ އަޅާދޭ ސަރުކާރުން. އަޅަން ޖެހުނީ ކީއްވެގެންތޯ؟ ހަމަ ތަނެއްގަ ބަޔަކު މީހުން ތިއްބަސް ގެދޮރެއް ނާޅާދޭނެ. ޒުވާނުން ގެދޮރު ނެތިގެން މަގުމަތިވެފަ ތިބި އެތައް ބައެއް މިހާރު ވެސް އެބަ ތިބި. އެންމެ ފުރަތަމަ ވެސް ބޭނުންވަނީ އެމީހުން ދިރިއުޅޭނެ ވަޒަނެއް ހޯދާ ދިނުމަށްޓަކާ. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މިކަންތައްތައް. އަޅުމެން މިބުރުގެ ދެވަނަ ސުވާލަށް ޖެހިލާނެ. ދެވަނަ ސުވާލަކީ، މަޖިލީހަށް ހުށައެޅޭ މައްސަލަތަކުގަ ތިޔަ ދާއިރާގެ މީހުންގެ ޚިޔާލާ ފިކުރު ހޯދުމަށް ވިސްނަވާ ގޮތަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 5، މުޙައްމަދު ޒުބައިރު. ހަގީގަތުގަ މަޖިލީހަށް ހުށަހެޅޭ މައްސަލަތަކުގަ ދާއިރާގެ ރައްޔިތުންގެ ޚިޔާލާ ފިކުރު ވަރަށް ރަނގަޅަށް އެނގޭ. އެ ހުށަހެޅޭ މައްސަލަޔަކާ ގުޅޭ ގޮތުން ރައްޔިތުންގެ ތެރެއިން އަޅުގަނޑަށް ތާއީދު ކުރާ ނޫނީ އަޅުގަނޑަށް ވާހަކަ ދައްކާ ހެޔޮއެދޭ ފަރާތްތަކުން އެކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަމުން ގެންދާނެ. ރައްޔިތުން އެދޭ ގޮތަށް، ރައްޔިތުން ބުނާ ގޮތަށް ކަންތައްތައް ކުރިއަށް ގެންދެވިފަ އޮންނާނެ. ކުރިއަށް އޮތްތަނުގަވެސް އަޅުގަނޑު ދެމިހުންނާނީ އެގޮތުގެ މަތީން. އާދެ، ޝައްކެއްނެތް، ރައްޔިތުންގެ މަޝްވަރާ އަޑުއަހާ މީހެއްގެ ގޮތުގަ އަޅުގަނޑު ދެމިހުރިކަން ސާބިތު ކުރެވިއްޖެ. 77 ވަނަ ރައްޔިތުންގެ މަޖިލީހަށް ހޮވުނީ ވަކި ޕާޓީއަކަށް ނިސްބަތްނުވާ 13 މެމްބަރުން. ނަމަވެސް މިއަދު ހަމައެކަނި އެ މަގާމުގަ ހުރި މީހަކީ ދުވާފަރު ދާއިރާގެ މި މެމްބަރު މުޙައްމަދު ޒުބޭރު. މީގެ މާނަޔަކީ ވަރަށް ގާތުން ރައްޔިތުންގެ އަޑު އަހާ ރައްޔިތުން ބުނާ ބަސް އަހަމޭ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 6، މުޙައްމަދު ޢީސާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑަކީ އަބަދުވެސް ދުވާފަރުގެ ރައްޔިތުންނާއެކީ ވަރަށް ކައިރިން މަސައްކަތް ކުރާ ހިތްވާ މީހެއް. އަޅުގަނޑު އެންމެ ބޮޑަށް އިސްކަމެއް ދެނީ ވެސް ދުވާފަރުގެ ރައްޔިތުންނާ ވީހާވެސް ކައިރިން މި މަސައްކަތް ކުރެވޭނެ ގޮތްތަކެއް ހޯދޭތޯ. އަދި މަޖިލީހުން މި ހުށައެޅޭ މައްސަލަތަކުގަ އަޅުގަނޑަށް ތަންދިން އެންމެ ބޮޑު މިންވަރަކަށް ރައްޔިތުންގެ ހިޔާލާ ފިކުރު މީގަ ހިމެނުމަށްފަހު އަދި މުޅި އާންމު، މުޅި ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް ފައިދާހުރި ރަނގަޅު ގޮތްތަކެއް އަޅުގަނޑު މަޖިލީހުގަ ހޯއްދޭނަން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 7، އަޙްމަދު މުޙައްމަދު ޝުކުރީ. ޝުކުރިއްޔާ. އަޅުގަނޑު ރާވާފަ އިންނާނީ މަޖިލީހަށް ހުށަހެޅޭ މައްސަލަތަކު އަޅުގަނޑު އުފައްދާނަން ﷲ ރުއްސެވިއްޔާ ކޮމިޓީތަކެއް. އެ އިޤްތިޞާދީ ކޮމިޓީއަކާ، އިޖްތިމާޢީ ކޮމިޓީއަކާ، ޞިއްޙީ ކޮމިޓީއަކާ، ތަޢުލީމީ ކޮމިޓީއަކާ، މިހެން ހުރިހާ އަންހެނުންގެ ކޮމިޓީއަކާ، ކުޑަކުދިންނަށް އެހީތެރިވާ ކޮމިޓީތަކެއް. މަޖިލީހަށް ހުށަހެޅޭ ކޮންމެ ބަހުސެއް އަޅުގަނޑު އެ ކޮމިޓީތަކާ މަޝްވަރާކޮށް، އެ ކޮމިޓީތަކުގެ ބަސް ހޯދާ އަދި ގާނޫނީ ގޮތުން އެޔަށް ގެންނަން ޖެހޭ އިސްލާހެއް އަޅުގަނޑު ތަޖުރިބާއާއެކު ގާނޫނުގެ ދަށުން އެ ކުރަންޖެހޭ ހުރިހާ އިސްލާހުތަކެއް ވަރަށް ރީތިކޮށް ވަރަށް ތަރުތީބުން އަޅުގަނޑު ކުރާނަން. އަޅުގަނޑަކީ ދުވާފަރު ރައްޔިތުންނަށް ވަރަށް ގާތުން ކާރިން މަސައްކަތް ކުރަމުން މިހާރުވެސް ގެންދާ މީހެއް. އެހެންވީމަ އަޅުގަނޑު ތިޔަ ސުވާލުގަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު ކޮންމެ ބަހުސެއްގަ ކޮންމެ ބިލެއްގަވެސް ދުވާފަރު ރައްޔިތުންނަށް އަޅުގަނޑު ބަރާބަރަށް ހިއްސާ ކުރާނަން. މިދެންނެވި ވައްތަރުގެ ކޮމިޓީތަކާ ގުޅިގެން މި ކޮންމެ ކޮމިޓީއަކާ އަޅުގަނޑު ވާހަކަ ދައްކާނަން. އާންމު ގޮތެއްގަ ހުށަހެޅޭނީ މިބުނާ ބާވަތުގެ މައްސަލަތައް، އިޖްތިމާޢީ، އިޤްތިޞާދީ، ޞިއްޙީ، ދެން އާންމު ގޮތެއްގަ ދިވެހި ރާއްޖެ ތަރައްގީ ކުރާނެ އެކި އެކި މަޝްރޫޢުތައް. އަޅުގަނޑު އެގޮތަށް ނިންމާފަވާނީ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 1، އިސްމާ ޒަކަރިޔާ. އަޅުގަނޑު މަޖިލީހުގަ ތަމްސީލް ކޮށްދޭނީ، މަޖިލީހަކީ އަބުރުވެރި ރީތި އަޚްލާޤީ ތަނެއްކަމުގަ ހެދުމަށްޓަކާ އަޅުގަނޑު ބޭފުޅުން މަސައްކަތެއް ކުރާނީ ސަރުކާރާ ރައްޔިތުންނާ ގުޅިގެން. އިރާދަކުރެއްވިއްޔާ މަޖިލީހަށް ހުށަހެޅޭ ބިލްތަކުގަ މަޝްވަރާގެ މަތިން އަޅުގަނޑު ރައްޔިތުންނަށް އެންމެ ފައިދާހުރި ގޮތެއްގަ އަޅުގަނޑު ވަކި ދުވާފަރު ދާއިރާއިން މުޅި ރައްޔިތުންނަށް ފައިދާހުރި ގޮތެއްގަ އަޅުގަނޑު އެ ބިލްތަކަށް ވަކާލާތުކޮށް، އިރާދަކުރެއްވިއްޔާ އެކަންތައްތައް އަޅުގަނޑު ނިންމާނަން. ވަކި ކޮމިޓީތަކެއް އުފައްދާ، ވަކި ގާނޫނުތަކެއް ހަދާދޭނަމޭ ކިޔާގެން އަޅުގަނޑު މިތާނގަ ދޮގު ވާހަކަތަކެއް ދެއްކުމަށްވުރެ އަޅުގަނޑަށް ދަންނަވާލެވޭނީ މަޖިލީހުގަ ކަމެއް ނިމޭނީ އަޣްލަބިއްޔަތުން ވޯޓެއް ލިބިގެން ކަމަށް ވާތީ. އެހެންވީމަ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އެ މަސައްކަތް ކުރާނީ ހުރިހާ އެންމެންނާ ގުޅިގެން ރީތި އަޚްލާޤު، ރީތި މަޖިލީހެއް ދައްކާލުމަށްޓަކާ އަޅުގަނޑު މި ފުރުޞަތު ބޭނުން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 4، އިސްމާލް އަޙްމަދު. އަޅުގަނޑު މިކަމަށް ނުކުމެ މިހިރީ ހަމަ ހުރެފަ ޓަޗްލާފައެއް ނޫން. އަޅުގަނޑު ނުކުތީ ފުރަތަމަ އަޅުގަނޑު ފައުންޑޭޝަން އެޅީ. އަޅުގަނޑުމެން ރައްޔިތުންގެ އެއްބާރުލުމާއެކު އަޣްލަބިއްޔަތު ކައުންސިލުން އެވަނީ އެކުލަވާލެވިފަ. އަޅުގަނޑާ ކައުންސިލާ އަބަދުވެސް އޮންނާނެ ބްރިޖް ކުރެވިފަ. އަޅުގަނޑު ކައުންސިލްގެ ލަފާ އަހާނެ، ރައްޔިތުންގެ ލަފާ އަހާނެ، ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް އަޅުގަނޑު ރައްޔިތުންގެ ލަފާ އަހާނެ. އަޅުގަނޑުމެންނަށް މިދިޔަ ދައުރުގަ ފެނިފަ މިދިޔައީ ކައުންސިލަށް މަޖިލީހުގެ މެމްބަރެއް ހުރިކަން ނޭނގެ، ކޯލިން ހާ ހިސާބު ނުލިބޭ. މީ ވަރަށް ދެރަވަރު ކަމެއް. އަޅުގަނޑުމެންގެ ހާދިމެއްގެ ގޮތުގަ ހޮއްވަވާ ފަރާތްތައް އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް އިޙްތިރާމް ކުރަން، ރައްޔިތުންގެ އަޑު އަހަން، ރައްޔިތުންގެ ކައުންސިލްތަކުގެ އަޑު އަހަން. އެކަންތައްތައް އަޅުގަނޑުމެން މިދިޔަ ދުވަސްވަރުގަ ފެނިފަ ނުވާ ކަމީ އަޅުގަނޑުމެން ހިތާމަ ކުރާ ކަމެއް. ހަމަ އެއާ އެއްގަ އަޅުގަނޑުމެންނަށް ފެނި ދިޔައީ ނިމިދިޔަ ކައުންސިލް، ނިމިދިޔަ މިހާރު ހިނގަމުން މިދާ މަޖިލީހުގަ ވެސް އަޅުގަނޑުމެން ފެނިގެން މިދިޔައީ ވަކި މާކެޓެއްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ދާއިރާ ބްލެކް މާކެޓެއްގެ ތެރޭގަ ހެލިހެލި ހުރި މަންޒަރު. އަޅުގަނޑު މިބުނަނީ އެ ހެލުން ނިމުމަކަށް ގެނައުމަށްޓަކާ ތިޔަބޭފުޅުން ކެންޑިޑޭޓް ނަމްބަރ 4 އިސްމާލަށް ވޯޓް ދެއްވާށޭ. އަޅުގަނޑުމެން މި ބުރުގެ އެންމެ ފަހު ސުވާލަށް މިދަނީ، އިންތިޚާބް ވެވަޑައިގެންފިނަމަ، ރައްޔިތުންނާ ގުޅުންހުރި ކޮން ޤާނޫނުތަކެއްތޯ އަލަށް ހައްދަވަން ބާރު އަޅުއްވާނީ، ނުވަތަ ކޮން ޤާނޫނުތަކުންތޯ، ކޮން ޤާނޫނުތަކެއްތޯ އިސްލާހު ކުރައްވަން ބޭނުންފުޅުވަނީ؟ އަދި އެ ޤާނޫނުތަކުން ނުވަތަ ގެންނަވާ އިސްލާހުތަކުން ރައްޔިތުންނަށް، ޚާއްޞަކޮށް ތި ދާއިރާގެ ރައްޔިތުންނަށް ކުރާނެ އަސަރަކީ ނުވަތަ ވާނެ ފައިދާއަކީ ކޮބައިތޯ؟ ފުރަތަމަ ފުރުޞަތު އަރުވާނެ ކެންޑިޑޭޓް ނަމްބަރ 6 މުޙައްމަދު ޢީސާއަށް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އަޅުގަނޑު ގާނޫނެއް ހެދުމުގެ ބޮޑަށް ގާނޫނު އަސާސީން ދިވެހި ރައްޔިތުންނަށާ އަދި ހާއްސަކޮށް ދުވާފަރުގެ ރައްޔިތުންނަށް ލިބިދޭ އަސާސީ ހައްގުތަކާ، އިޤްތިޞާދީ އިޖުތިމާޢީ ހައްގުތަކާ، އުނގެނުމުގެ ހައްގާ، ދަތުރުފަތުރުގެ ހައްގާ، މަސައްކަތްތެރިކަމުގެ ހައްގު މަޖިލީހުގެ ތެރެއިން ހޯދާދޭނެކަމުގެ ފުރިހަމަ ޔަގީންކަން މުޅި ދުވާފަރުގެ ރައްޔިތުންނަށް އަރުވަން. އަޅުގަނޑު ބިލެއް މަޖިލީހަށް ހުށައެޅުމުގެ ބޮޑަށް އަޅުގަނޑު އެންމެ ބޮޑަށް އިސްކަމެއް ދޭނީ މިހާރު ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގަ މިހިރަ އިޤްތިޞާދީ ގޮތުންނާ، އިޖުތިމާޢީ ގޮތުންނާ، އުނގެނުމުގެ ގޮތުން މި ދިވެހި ހުރިހާ ރައްޔިތުންނަށާ އަދި ވަކިން ހާއްސަކޮށް ދުވާފަރުގެ ރައްޔިތުންނަށް ލިބިދޭންޖެހޭ ހައްގުތައް އެބޭފުޅުންނަށް ހޯދާދިނުމުގަ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 7، އަޙްމަދު މުޙައްމަދު ޝުކުރީ. ޝުކުރިއްޔާ. ވަރަށް އުފާވެއްޖެ. އަޅުގަނޑު މިހާރުވެސް މިދަނީ ހަގީގަތުގަ ދުވާފަރު ރައްޔިތު އެންމެ ގިނައިން ކުރާ މަސައްކަތު ގާނޫނެއް ޑްރާފްޓް ކުރަމުން. އެއީ މަސްވެރިން ބާނާ މަހުގެ ހަމަ އަގެއް ގާނޫނީ ގޮތުން ކަނޑައެޅެން. އިރާދަކުރެއްވިއްޔާ މީ މުޅި ރާއްޖެވެސް މީގެ މަންފާ ކުރާނެ. އެއީ ފަރުމަސް ވިޔަސް، ލަނޑާ ވިޔަސް، ފާނަ ވިޔަސް، މީ ކޮންމެ ކަމަކީ ވެސް ހަގީގަތު ގާނޫނަކުން ކަނޑައެޅިގެން އެއީ ގަންނަ މީހުން ހިތުހުރިހާ ގޮތަކަށް އެ ނީލަން ކިޔާ އުސޫލަކުން ނޫން. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު މި ގޯތިގެދޮރާ ބެހޭ ގާނޫނަށް އިސްލާހެއް ވެސް އެބަ ހުށަހަޅަން. ﷲ ރުއްސެވިއްޔާ މި ގާނޫނުތައް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑަށް މި ވޯޓު ދެއްވައިގެން ހޮވާފި ނަމަ، އަޅުގަނޑަށް ވަރަށް ފަހިކަމާ އެކުގަ މި ގާނޫނުތައް ފަސޭހަކޮށް މާ އެއްކޮށް އެ ޑްރާފްޓްކޮށް އެ ހުރިހާ ކަމެއް ނިންމާލެވޭނެ ރައްޔިތުން މަޖިލީހުގަ. އަދި އޭގެ އިތުރަށް ހާއްސަ ގޮތެއްގަ ދުވާފަރުގެ ރައްޔިތުންނަކީ ހަގީގަތުގަ އަދިވެސް ދުވާފަރު ރައްޔިތުން ކަމަކަށް ނުމެ ވޭ. ހުރިހާ ބޭފުޅުންގެ އައިޑީ ކާޑުގަ މި އޮންނަނީ ކަނދޮޅުދޫ. މީ ވަރަށް ބޮޑު މައްސަލައެއް. އަޅުގަނޑު މިކަމާ ގުޅިގެން އަޅުގަނޑު ދަންނަވާނީ މި ވޭތިވެ މި ދާ މި 5 އަހަރުގެ އަޅުގަނޑުމެން ދާއިރާގަ ހުންނެވި، ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް އަޅުމެން ފުރުސަތު އަރުވާނަން، އިސްމާ ޒަކަރިޔާ. އާދެ، އަޅުގަނޑު މަޖިލިސްގެ ގޮނޑި ލިބިއްޖެ ކަމުގަ ވަނީވިއްޔާ، އަޅުގަނޑު މަޖިލީހުގެ މަސައްކަތް ކުރާނީ ފުރަތަމަ ވެސް ޖިނާއީ އިޖުރާއަތީ ޤާނޫނު އޮތްގޮތަށް އޮތީ ރައީސްގެ މޭޒުފުޅުމަތީގަ، އަދި ޤާނޫނުލް ޢުޤޫބާތު އޮތްގޮތަށް އޮތީ، ހެއްކާ ބެހޭ ޤާނޫނު އޮތްގޮތަށް އޮތީ. މިކަމުގެ ސަބަބުން ޝަރުޢީ ދާއިރާއަށް ވަރަށް ގިނަ ދަތިތަކެއް އެބަ ކުރިމަތިވޭ. ކުށް ކުރާ މީހުން ދަނީ ގިނަވަމުން އިތުރުވަމުން. އަޅުގަނޑުމެންނަށް އެ ކަންތައްތައް ހުއްޓާލެވިދާނޭ ބުނިޔަސް މިކަންތައްތަކެއް ނުކުރެވޭނެ. އެހެންވީމަ، އަޅުގަނޑުގެ ހަމަ ފުރަތަމަ މަސައްކަތަކަށް ފަށާނީ އިރާދަކުރެއްވިއްޔާ ޖިނާއީ އިޖުރާއަތީ ޤާނޫނު މި ވުޖޫދަށް ނެރެވޭތޯ، ޤާނޫނުލް ޢުޤޫބާތު އިރާދަކުރެއްވިއްޔާ އެ ފުރިހަމަކޮށް މި ވުޖޫދަށް ނެރެވޭތޯ، ހެއްކާ ބެހޭ ޤާނޫނު އިރާދަކުރެއްވިއްޔާ ހައްލަށް ގެނެވޭތޯ ބަލާނަން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 4، އިސްމާއިލް އަޙްމަދު. ޝުކުރިއްޔާ. ދުވާފަރު ރައްޔިތުންނަށް އަޅުގަނޑު ފުރަތަމަ އަރުވަން އޮތް ޔަގީން ކަމަކީ، މިދިޔަ ފާއިތުވި ޒަމާނެއްގަ ދުވާފަރުގެ ނަމުގަ ފޫޅު ކެނޑިގެން ނުކުމެފައި ގާނޫނެއް ހުށަހެޅިފަ ނެތޭ، ބިލެއް ހުށަހެޅިފަ ނެތޭ. މީ އަޅުގަނޑު ހިތާމަ ކުރާ ކަމެއް. ދައުރުތައް ނިމިދާއިރު ދުވާފަރުގެ މެމްބަރުން އެބަ ކަޑައްތު ކުރޭ ދުވަސްތަކެއް. އެކަމު ދުވާފަރުގެ ނަމުގަ ފޫޅު ކެނޑިފަކާ މިވީތަނަކަށް އަދި ގާނޫނެއް ނެތް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހޮވާފިނަމަ ފުރަތަމަ އެކަން ކަށަވަރު ކޮށްދޭނަން. ހަމައެއާއެކު އަޅުގަނޑު ފުރަތަމަ އިސްކަމެއް ދޭނީ ތައުލީމާ ބެހޭ ގާނޫނެއް. ތައުލީމާ ބެހޭ ގާނޫނެއް މުހިއްމު މިވަނީ ވަށާޖެހޭ ތައުލީމަކީ ރަނގަޅު އެއްޗެއްކަމަށް، ރަނގަޅު ކޮންސެޕްޓެއްކަމަށް އެންމެންވެސް ގަބޫލު ކުރޭ. ހަމަ އެއާއެކު ޓިވެޓް ޕްރޮގްރާމަކީ ރަނގަޅު ކޮންސެޕްޓެއްކަމަށް ގަބޫލު ކުރޭ. އެކަމު މި ކޮންސެޕްޓްތައް ރަނގަޅު ވީ ކަމުގަ ވިޔަސް މި ކަންތައްތައް މިދަނީ ސަރުކާރު ބަދަލުވަމުން ދާ ގޮތުން އަޅާނުލެވި އިހުމާލުވެ. މިސާލަކަށް ރާއަތޮޅު ޕްރައިމަރީ ސްކޫލް، އެ ސްކޫލްގެ 11 ކުލާސްރޫމް މަދުވެގެން އެއްދަންފަޅިއަށް ބަދަލު ނުކުރެވި. ޓީޗަރުންގެ މުސާރަ އެންމެހާ ދަށް. މި ކަންތައްތައް ހައްލު ކުރެވޭނެ ގާނޫނެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ފަރުމާކޮށް ފާސްކޮށްދޭނަން. ކެންޑިޑޭޓް ނަމްބަރު 5، މުޙައްމަދު ޒުބޭރު. އާދެ، ޝުކުރިއްޔާ. މައުލޫމާތު ހޯދާގެން، މައުލޫމާތު ލިބިގަނެގެން ކޮންމެ މައުޟޫއަކަށް ވާހަކަ ދައްކާފި ނަމަ، އަޑު އަހާ ބަޔަކަށްވެސް ހިތަށް ފަސޭހަކަމެއް ލިބޭނެ. އާދެ، ދުވާފަރުގަ އޮތް އެންމެ ބޮޑު މައްސަލަޔަކީ ގޯތި ގެދޮރުގެ މައްސަލަ. މި މައްސަލަޔަށް ހައްލު ހޯދުމަށްޓަކާ ގިނަގުނަ މަސައްކަތްތަކެއް މިހާތަނަށް އޮންނާނީ ކުރެވިފަ. ކުރިއަށް އޮތްތަނުގަވެސް މި ހައްލު ހޯދާ ދިނުމުގަ ދެމިހުރުމުގެ ހިތްވަރު އަޅުގަނޑުގެ އެބަހުރި. އާދެ، ދުވާފަރަކީ ރާއްޖޭގެ އެހެން ތަންތަނާ ޚިލާފަށް ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް ގޯތި ގެދޮރުގަ ބޯ ހިމެނިފަ އޮތް ތަނެއް. މިއީ އިޖްތިމާޢީ ގޮތުން ވަރަށް ގިނަގުނަ މައްސަލަތަކެއް ކުރިމަތިވާ ކަމެއް. އެހެންވުމާއެކީ، އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ކުރާނީ ކަނދޮޅުދޫގެ ރައްޔިތުންނަށް އެބައިމީހުންގެ މާފުނަގެ ދުވާފަރުން ހޯދާ ދެވޭތޯ. މިކަމުގެ ސަބަބުން އިރާދަކުރެއްވިއްޔާ ހުރިހާ ރައްޔިތުންނަށް ހިތްހަމަޖެހުމާ އުފާވެރިކަން ލިބިގެންދާނެ. ޝުކުރިއްޔާ. އަދި ބަހުސްގެ ފުރަތަމަ ބައިގެ ސުވާލުތައް މި ނިމުނީ. އަޅުމެން ދެވަނަ ބަޔަކަށް ދާނެ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ. މަޖިލިސް ބަހުސް 2014. ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގަ ވޯޓްލާ ދުވަހު ހުންނާނީ ރާއްޖޭން ބޭރުގަ ނުވަތަ ރަށްވެހިވެފައިވާ ރަށް ފިޔަވާ އެހެން ރަށެއްގަނަމަ އަލުން ރަޖިސްޓަރ ކުރޭ. ކުރީގެ އިންތިޚާބެއްގަ ވޯޓްލާ ތަން ރަޖިސްޓަރ ކޮށްފައިވީ ނަމަވެސް، އަލުން ރަޖިސްޓަރ ކުރަން ޖެހޭނެ. އެޕްލިކޭޝަން ފޯމާ ހުށަހަޅާ މަރުކަޒުތައް ބެލޭނީ elections.gov.mv އިން. ރަޖިސްޓަރ ކުރެވޭނީ 28 ފެބްރުއަރީގެ ނިޔަލަށް. ވޯޓް ލެވޭނީ ވޯޓްލާ ދުވަހު ހުންނަ ތަނުގަ ރަޖިސްޓްރީ ވެފައިވާނަމަ. މަޖިލިސް ބަހުސް 2014. މަޖިލިސް ބަހުސް ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ. މި ބަހުސްގެ ދެވަނަ ބުރަށް އަޅުމެން މި ކުރިމަތިލީ. ދެވަނަ ބުރުގަ އަޅުމެން ހުށަހަޅާ ސުވާލުތަކަކީ އަޅުން ކައިރީގަ މިހިރަ ގުޅިން ނެގޭ ސުވާލުތަކެއް. މި ސުވާލުތައް ހުށަހަޅަމުންދާއިރު އަޅުން ހަމަ ދަންނަވާލާނަން އެ އަޑުއައްސަވަމުން ގެންދަވާ އަދި ބައްލަވަމުން ގެންދަވާ ބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ މި ސުވާލުތައް ހުށަހެޅޭއިރުގަ އަޅުމެން ކުރިއަށް ގެންދާނެ ތަރުތީބަކީ، މިއަދުގެ ބަހުސްގަ ބައިވެރިވެވަޑައިގަންނަވާ ބޭފުޅުންގެ ހާޒިރުގަ އަޅުމެން ނެގި ގުރަކުން ކުރިއަށް ގެންދާ ތަރުތީބެއް. އެހެންކަމުން ފުރަތަމަ ސުވާލަށް އަޅުން ޖެހިލާނެ ގޮތުން މި ގުޅިން ފުރަތަމަ ސުވާލެއް ގޮތުގަ އަޅުން މި ނެގީ، ރާއްޖޭގަ ހިނގާ ގޭންގް މާރާމާރީތަކުގަ އެތައް ބައެއްގެ ފުރާނަ ގެއްލިފަވޭ. އެތައް ބަޔަކަށް ބޮޑެތި ހާނިތަކެއް ވެފަވޭ. މިފަދަ ވަރަށް ގިނަ ހާދިސާތަކާ ގުޅިގެން ރައްޔިތުންގެ މަޖިލީހުގަ ކުއްލި މައްސަލަ ހުށަހަޅައިގެން ބަހުސްވެސް ކުރޭ. މާބޮޑު ނަތީޖާއެއް ނުފެނޭ. އަދި މިހާރު މިވަނީ މަޖިލިސް މެމްބަރުންނަށްވެސް ހަމަލާ ދޭން ފަށާފަ. މިކަން ހުއްޓުވުމަށް މަޖިލިސް ތެރެއިން ކުރެވިދާނެ ކަމެއް އޮތްކަމަށް ދެކިވަޑައިގަންނަވަންތޯ އަދި މެމްބަރަކަށް ވެވަޑައިގަތުމަށް ފަހު އަމަލުކުރައްވަން ޤަސްދުކުރައްވަން ތިޔަ ކެންޑިޑޭޓުގެ ވިސްނުންފުޅެއް އެބަ އޮތްތޯ؟ އަޅުގަނޑު ފުރަތަމަ ފުރުސަތު އަރުވާނެ ކެންޑިޑޭޓް ނަމްބަރު 4 އިސްމާއިލް އަޙްމަދަށް. ޝުކުރިއްޔާ. އަޅުމެން ފުރަތަމަ މި ބަލާން ޖެހެނީ މަޖިލީހުގެ ތެރޭގަ ހުއްޓިފައިވާ ގާނޫނުތަކަށް. ގާނޫނު އުގޫބާތުގެ ބިލް އެއޮތީ ހުއްޓިފަ، ހެއްކާ ބެހޭ ގާނޫނު އެއޮތީ ހުއްޓިފަ. މި ގާނޫނުތައް ހުއްޓި އޮތްހާ ހިނދަކު ދުވަހަކުވެސް މި ރާއްޖެއަކަށް ހަމަޖެހުމެއް ނާންނާނެ. އަޅުގަނޑުމެން ފުރަތަމަ ގޭންގު ކުށްތަކާ މި ކަންތައްތައް ހަމަޔަކަށް އަޅުވަން ބޭނުން ނަމަ، އެބޭފުޅުންނަށް އެ ކުރާ ކުދިންނަށް ބޮޑެތި އަނިޔާ ދިނުމުގެ ބަދަލުގަ، ހައްޔަރުކޮށް ބޮޑެތި އަނިޔާ ދިނުމުގެ ބަދަލުގަ ގާނޫނުތަކެއް ފަރުމާވާން އެބަ ޖެހޭ. އެބޭފުޅުންގެ މައްޗަށް ހުކުމް ކުރެވޭނެ ނިޒާމެއް އެބަ ގާއިމުވާން ޖެހޭ. ޝަރުއީ ނިޒާމް އިސްލާހުވާން ޖެހޭ. ޝަރުއީ ނިޒާމް ކިލަނބުވެފަ އޮތްހާ ހިނދަކު ދުވަހަކުވެސް ރާއްޖެއަކަށް ހެޔޮގޮތެއް ނުވާނެ. އަޅުގަނޑު އެހެންވެ މި އެދެނީ ތިޔަބޭފުޅުން އަޅުގަނޑު ހޮއްވާފިނަމަ، ޝަރުއީ ނިޒާމް އިސްލާހު ކުރަން އަޅުގަނޑުމެން ތިލަފަތުން މިތިބީ ތައްޔާރަށޭ. ތިލަފަތަށް ތިޔަބޭފުޅުން ވޯޓު ދެއްވާފިނަމަ، އަޅުގަނޑު ތިޔަބޭފުޅުންނަށް ޔަގީންކަން އަރުވަން، ސަރުކާރު ޖަވާބުދާރީ ކުރުވާނަން. ތިލަފަތަށް ތިޔަބޭފުޅުން ވޯޓު ދެއްވާފިނަމަ، އަޅުގަނޑު ޔަގީންކަން އަރުވަން، އިރާދަ ކުރެއްވިއްޔާ ސަރުކާރުން އެ ވެފައިވާ ވައުދުތައް އަޅުގަނޑުމެން މޮނިޓަކުން އެ ތަންފީޒު ކުރުމަށް މަޖުބޫރު ކުރުވާނަން. ބޭސް ނުބޭސް އޮތް ވައުދު އަޅުގަނޑުމެން ގާނޫނަކަށް ހެދުމަށް ކުރެވެން ހުރިހާ މަސައްކަތެއް ކުރާނަން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 5 މުހައްމަދު ޒުބޭރު. ޝުކުރިއްޔާ. އާދެ، ގޭންގު ކުށްތަކާ މާރާމާރީގެ މައްސަލަޔަކީ ވަރަށް ބޮޑުވެފައި މައްސަލައެއް. މިކަމާ ގުޅޭގޮތުން މަޖިލިހު ތެރޭގަ އަޑު އުފުލޭ، ކުއްލި މައްސަލަ ހުށަހެޅޭ، އަދި ގަރާރުތަކާ އެއްޗިހިވެސް ހުށަހެޅެމުންދޭ. އާދެ، މަޖިލިސްގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ކުރެވޭނެހާވެސް ކަމަކީ އެކަންތައްތައް ކުށްވެރިކުރުން، އެކަންތައްތަކާ އިދިކޮޅަށް އަޑު އުފުލުން. މީ ފެންނަން އޮތް ހަގީގަތެއް. އެކަނި މެމްބަރެއްގެ ހައިސިއްޔަތުން އެކަންކަން ނިންމުމުގެ ބާރެއް ނޯވޭ. މުޅި މަޖިލިސް އެކަތިގަނޑަކަށް ވެގެން ނިންމާ ނިންމުމެއް މިއޮންނަނީ ތަންފީޒު ކުރެވޭ ގޮތަށް. ވީމަ ކުރިއަށް އޮތްތަނުގަވެސް ހަމަ އާދަކާދައިގެ މަތިން މަޖިލިހުގަ އަޑު އުފުލާނަ، އެކަންތައްތައް ކުށްވެރި ކުރާނަ، އެކަންތައްތަކާ އިދިކޮޅަށް ވާހަކަ ދައްކާނަ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 6 މުހައްމަދު އީސާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ފެހި ގާނޫނު އަސާސީ 2008 ވަނަ އަހަރު ވުޖޫދަށް އައިސް، އެ ގާނޫނު އަސާސީއަކީ ހުރި މީރު ފޮނިކަން، އެ ގާނޫނު އަސާސީން ފަށައިގެން ގޮސް ނިމުމާ ހަމަޔަށް ބަލާލީމަ، ދިވެހި ހުރިހާ ރައްޔިތުންނަށް އިނގޭނެ އޭގަ ހުރި ފިނި، އަނެއް ފޮނި މީރުކަން. އެކަމަކު، ޖެހިގެން އުޅޭ މައްސަލަޔަކީ އެ ގާނޫނު އަސާސީ މިތަނަށް ތަސްދީދު ނުކުރެވުން، ނުވަތަ އެ ގާނޫނު އަސާސީގަ ހުންނަ ކަންތައްތައް ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އޭތި ތަސްދީދު ނުކުރެވިގެން އަޅުގަނޑު މި ހުރިހާ މައްސަލައެއް ޖެހިގެން މިއުޅެނީ. ދެން ހަމައެކަނި މުއައްސަސާތަކަށް ބަލާލާއިރު މި މާރާމާރީއާ މިކަހަލަ ބޮޑެތި މައްސަލަތަކުގަ ހަމައެކަނި މަޖިލީހުން ކޮށްދެވޭނެ ހަމަ އެއްވެސް ކަމެއް ނޯންނާނެ. ހުރިހާ ދިވެހިރާއްޖޭގަ މިހިރަ ހުރިހާ މިނިވަން މުއައްސަސާތަކާ ހުރިހާ ތަންތަން ރަނގަޅު ހަމަ މަގަށް އެޅި މި މަސައްކަތާގެން ކުރިއަށް ދިޔާމަ އަޅުގަނޑުމެންނަށް ފަހި ދުވަސްތަކެއް ފެންނާނެ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 7 އަޙްމަދު މުޙައްމަދު ޝުކުރީ. އާދެ، ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުގަނޑަކީ ބައެއް ތިކަހަލަ މައްސަލަތަކުގަ ކޯޓުތަކުގަ ވަކާލާތު ކުރަމުންދާ މީހެއް. ހަގީގަތަކީ މަޖިލީހުން ހަމައެކަނި ކަމެއް ނުނިމިގެންނެއް ނޫން. މީގަ އެބަ ޖެހޭ އިސްލާހުވާ ވަރަށް ގިނަ ދައުލަތުގެ މުއައްސަސާތަކެއް. އޭގެ ތެރޭގަ އެންމެ ހާއްސަ ގޮތެއްގަ ތަންފީޒީ ބާރު އެބަ ޖެހޭ ވަރަށް ވަރުގަދަވާ. ދެން މަޖިލީހަށް އެނބުރި ބަލާލާއިރު މަޖިލީހު ތެރޭގަ އެ އޮންނަ ކޯޅުމާ، ހަމަނުޖެހުމާ، ޕާޓީ ސިސްޓަމުގެ ފިކުރު ތަފާތުވުމާ، މި ހުރިހާ ކަމަކަށް ބަލާއިރު އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންނަށް ގާނޫނުން އެ ލިބިދޭން ޖެހޭ، ގާނޫނު އަސާސީ ލިބިދޭން ޖެހޭ އިންސާފް، އަދުލު ނުލިބި މިދަނީ ހަގީގަތުގަވެސް މަޖިލީހު ތެރޭގަ ކޯޅުން ބޮޑުވެގެން. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑު މިފަހަރު ދުވާފަރު ރައްޔިތުން ހޮވާ ދެއްވާފި ނަމަ، މަޖިލީހު ތެރޭގަ އެއްބައިވަންތަކަން ގާއިމު ކުރުމަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެ ކަމަށް. ހާއްސަ ގޮތެއްގަ ތިބާވަތުގެ މި މައްސަލަތަކަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އަހައްމިޔަތުކަން ދޭނެ އަޅުގަނޑުގެ މަސައްކަތް ކަމަށް ވާތީ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1 އިސްމާއިލް ޒަކަރިއްޔާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޖިނާއީ އިޖުރާއަތީ ކަންތައްތަކުގަ ކުށްތައް ކުރާ މީހުންނަށް ގޭންގް މައްސަލަތަކުގަ އަޅުގަނޑު ދަންނަވާލާނީ، މަޖިލީހުގަ އަޅުގަނޑުމެންނަށް ހަމަ އެބޭފުޅުން ވިދާޅުވާހެން މަސައްކަތްތަކެއް ކުރެވިދާނެ. ތަންފީޒު ކުރުމުގެ ބާރު އޮތް ފަރާތްތަކުން މިކަމަށް އެކަށީގެންވާ ހައްލެއް ގެނެސްދެއްވިއްޔާ ނޫނީ މިކަންތައްތައް ކުރިޔަކަށް ނުދާނެ. އިރާދަ ކުރެއްވިއްޔާ މިކަންތައް ހައްލުކުރުމަށްޓަކާ ޖިނާއީ އިޖުރާއަތީ ޤާނޫނު، ޤާނޫނުލް ޢުޤޫބާތު، ހެއްކާ ބެހޭ ޤާނޫނު، ޝަރުޢީ ދާއިރާ އަވަސް ފުރުޞަތެއްގަ ލިބޭނެ ގޮތެއް އަޅުގަނޑު އިރާދަ ކުރެއްވިއްޔާ ހަދާދޭނަން. މިކަން ހައްލު ކުރެވޭނީ މި ކަންތައްތައް ހައްލު ކުރެވިގެން. އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް ވާހަކަ ދެއްކިޔަސް ޖިނާއީ ކަންތައްތަކާ މި ގޭންގު ކަންތައްތަކެއް އެހެން ނިމުމަކަށް ނާންނާނެ. އެ ދޭންވީ އަދަބުތައް ފުރިހަމަ އަދާ ދެވިގެން ނޫނިއްޔާ މިކަންތައްތަކެއް ނުކުރެވޭނެ. ޝުކުރިއްޔާ. އަޅުގަނޑު ދެން ދެވަނަ ސުވާލަށް މި ގުޅިން ނެގޭ ދެވަނަ ސުވާލެއް ގޮތުގަ، ދިވެހިންނަކީ ޒަމާނުއްސުރެ އެކުވެރި އެއްބައެއްވަންތަ ގޮތުގަ ދިރިއުޅެމުން އައި ބައެއް. އެހެންނަމަވެސް ފަހަކަށް އައިސް ރާއްޖެއަށް އައިސްފައިވާ ސިޔާސީ އަދި އިޖްތިމާޢީ ބަދަލުތަކާއެކު އެކަން ވަރަށް ބޮޑަށް ނެތިގެން ގޮސްފަވޭ. ރައްޔިތުންގެ މަޖިލީހަށް ހޮވިވަޑައިގެންފިނަމަ، ތިޔަ ދާއިރާގެ ރައްޔިތުންގެ އެކުވެރިކަމާ އެއްބައިވަންތަކަމަށް ކޮން ގޮތަކަށްތޯ މަސައްކަތް ކުރައްވާނީ؟ އަޅުގަނޑު ފުރަތަމަ ފުރުސަތު އަރުވާނަން ކެންޑިޑޭޓް ނަމްބަރު 5 މުޙައްމަދު ޒުހޭރަށް. ޝުކުރިއްޔާ. އާދެ، ޝައްކެއްނެތް، އަޅުގަނޑުމެން ދިވެހިންނަކީ ވަރަށް ފަޚުރުވެރި ބައެއް. އެއްބައިވަންތަކަމާ އެކުވެރިކަން މުޅި ދުނިޔެއަށް ނަމޫނާއެއްގެ ގޮތުގަ ދައްކާދިން ބައެއް. އެކަމަށް ބުރޫއެއް މި އައީ ދާދި މިދާކަށް ދުވަހު މިއައި ބަދަލުތަކާ ގުޅިގެން. އާދެ، އަޅުގަނޑުމެންގެ ދާއިރާ، ދުވާފަރު ދާއިރާގަ މި ތިބީ ކަނދޮޅުދޫގެ ރައްޔިތުން. ކަނދޮޅުދޫއަކީ ދިވެހިރާއްޖޭގަ އޮތް އެންމެ އެއްބައިވަންތަ ރައްޔިތުން. އެ ރައްޔިތުންގެ ތެރޭގަ އެކުވެރިކަމާ އެއްބައިވަންތަކަން ދަމަހައްޓަން ވަރަށް ފަސޭހަވާނެ. އެއީ ނިހާޔަތަށް ބަސްއަހާ ކިޔަމަންތެރި ރައްޔިތެއް. ވީމާ ކުރިއަށް އޮތްތާނގަ އެ ރީތި ނަން، އެ ރީތި އާދަކާދަ ދެމެހެއްޓުމަށްޓަކާ މިހާރުވެސް މި ބާއްވާ ގާތް ގުޅުން ދަމަހައްޓާ ކުރިއަށް އޮތްތަނުގަ އެކަންތައް ވަރުގަދަ ކުރާނަން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 6 މުޙައްމަދު ޢީސާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑުމެންނަށް އަސްލުގަ ދިވެހި ތާރީޚުން ހެކިދޭ ގޮތުގަ ޖެހިގެން އުޅޭ މައްސަލަޔަކީ ޕާޓީ ސިސްޓަމް މިތަނަށް އައިސްގެން. އަސްލުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ދިވެހިރާއްޖޭގެ މި އެއްބައިވަންތަ ނުވަތަ މި އެކުވެރި މާހައުލު މުޅިން އެއްބަނޑު އެއްބަފާ ކަމާ ގާތްތިމާގެކަން މިއޮތީ މިކަމުގެ ސަބަބުން ގޮއްސަ. އަޅުގަނޑު ދުވާފަރުގެ ރައްޔިތުންނަށް ބުނެލަން އޮތީ، އަޅުގަނޑަކީ ހަމަހަމަކަމާ އިންސާފާ ތިޔަ އެންމެ ލޮބުވެތި ރައްޔިތުންގެ ބޭނުންތައް ފުއްދާދިނުމުގެ ހަމަ ޔަގީނުން ވެސް ޔަގީން ރަން ތިލަފަތެކޭ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 7 އަޙްމަދު މުޙައްމަދު ޝުކުރީ. އާދެ، ޝުކުރިއްޔާ. ވަރަށް މުހިއްމު ސުވާލެއް. އަޅުގަނޑުމެން ތެރޭގަ ބައިބައި އުފެދި، އަނބިފިރި ވަކިވެ، އެއްބަނޑު އެއްބަފާ މީހުން ވަކިވެގެން މި ދިޔައީ، މި ދިވެހިރާއްޖެއަށް މި ގެނައި ޒަމާނީ ޑިމޮކްރަސީއެއްގެ އެ ވައިގަ ޖެހިގެން. އަޅުގަނޑު ގަބޫލު ކުރާ ހިތެއް ނުވޭ، އަޅުގަނޑުމެންގެ މި އިސްލާމީ މުޖްތަމަޢުގަ މިފަދަ ގުޅުން ބަދަހި ނުވާ ޑިމޮކްރަސީއެއް ގެންނާކަށް. އަޅުގަނޑުމެންނަކީ ވަރަށް ސާފު، ވަރަށް މޫރިތި ރީތި ޑިމޮކްރަސީއެއްގަ އުޅެމުން އާ ބައެއް. އެހެންވީމާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަގީގަތަކީ މި ޕާޓީ ސިސްޓަމުގެ ސަބަބުން އަދި ހާއްސަ ގޮތެއްގަ ދުވާފަރު ދާއިރާއަކީ ކަނދޮޅުދޫގެ މީހުންނަކީ ވަރަށް އެއްބައިވަންތަކަމާ އެކުވެރިކަމާ ވަރަށް ރޫހުގަ ފޯރީގަ އެކުގަ އެއްބަޔަކު އުޅޭ ބައެއް. އެކަކު މަސައްކަތް އަނެކަކު ކޮށްލަން ދާ ބައެއް މީ. އެއްގޭގަ ކަމެއް ކުރާތަން ފެނިއްޖެ އަނެއްގެއަކަށް ގޮސް ބަހައްޓާ އެމީހުން އުޖޫރައަކާ ނުލާ ކަންތައްތައް ކޮށްދެމުން އޮންނަނީ. މިކަހަލަ ހުރިހާ ކަމަކަށް ބަލާއިރު އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ރާއްޖޭގަ މި ޑިމޮކްރަސީ ހަގީގަތުގަ މި ޕާޓީ ސިސްޓަމް އުފެއްދުމުގެ ކުރިން އެބަ ޖެހޭ މިއަށް އެވެއާނަސް ކުރަން، ހޭލުންތެރިކަން ގެންނަން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މި ޑިމޮކްރަސީ. ކެންޑިޑޭޓް ނަމްބަރ 1 އިސްމާއިލް ޒަކަރިއްޔާ. އަޅުގަނޑުގެ މެދުގަ މިއޮތް އެކުވެރިކަން ގެއްލިގެން މި ގޮސްގެން އުޅެނީ ޕާޓީ ސިސްޓަމް އައިސްގެން ދެންނެވި އެކަސް އަޅުގަނޑު އެގޮތަށް ގަބޫލެއް ނުކުރާނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ އަޚުލާގީ މިންގަނޑު ނެތިގެން ގޮސް، އެކަކު އަނެކަކާ އިޙްތިރާމް ކުރުމެއް ނެތި، މި ޕާޓީ ސިސްޓަމް އޮވެގެނެއް ނޫން. ޕާޓީ ސިސްޓަމް ދެން އޮވެވެސް ނުލެވޭނެ. ވާގޮތަކީ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ވެސް ޕާޓީ ސިސްޓަމް އޮތް. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން އެކުވެރިވެގެން އެއްބާރު ލައިގެން އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ރައްޔިތުން އެއްބަޔަކަށް އެއްވަންތަ، އެއްބައިވަންތަ ކަމަށް މަސައްކަތް ކޮށްގެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަށް ދެން މި އެކުވެރިކަމެއް ނާދެވޭނެ. ފައިސާއަށް ވޯޓު ވިއްކާލުމުގެ ކަންތައްތައް މިތާނގަ ހިނގަމުން ދާހާ ހިނދަކު މިކަންތައްތަކަށް އެކުވެރިކަމެއް ނާންނާނެ. އެ ރައްޔިތުންނަށް އެ ކަންތައްތައް ކޮށްދެނީ ކޮން ބޭފުޅެއްތޯ، ކިހާ ވަރެއްގެ ކަންތައްތަކެއްތޯ ކޮށްދެވެން ހުރީ ބަލާލުމެއް ނެތި ފައިސާކޮޅެއް ދިނީމަ ވޯޓު ވިއްކާލާ މި ކަންތައްތައް މިތާނގަ އޮތްހާ ހިނދަކު އެކުވެރިކަމެއް ވެސް ނާންނާނެ، އަޅުގަނޑުމެންނަށް އެއްބައިވަންތަކަމެއް ވެސް ނުލިބޭނެ. އިރާދަކުރެއްވިއްޔާ، މިކަންތައްތައް ހައްލުކުރުމަށްޓަކާ ފައިސާ ދީގެން ވޯޓު ގަންނަ މީހުންނަށް އެކަށީގެންވާ. ކެންޑިޑޭޓް ނަމްބަރު 4ކަށް އަޅުމެން ފުރުސަތު އަރުވާނެ އިސްމާއިލް އަޙްމަދު. ކޮންމެ ކަމެއްގެ ވެސް ޅަފަތުގަ ކަންތައްތަކެއް ދިމާވާނެ. އެގޮތުން ޕާޓީ ސިސްޓަމް އައިސްގެން ޅަފަތުގަ ކަންތައްތަކެއް ދިމާވަމުން ދިޔަ އަޅުމެންގެ މާހައުލުގަ. ނަމަވެސް މިއަދު އުފާކުރަންޖެހޭ ހަގީގަތަކީ އަޅުމެން ރައްޔިތުން މިއަދު ހޭލާފި. ރައްޔިތުން މިއަދު އެދިގޮވަނީ ތަރައްގީއަށް. ފާއިތުވެ ނިމިދިޔަ އިންތިހާބުތަކުން ވެސް އެކަން ވަރަށް ސާފުވާނެ. އަޅުމެންނަކީ ދުވާފަރުގެ މެޖޯރިޓީ ޕާޓީއެއް ނޫން. ނަމަވެސް ދުވާފަރު ރައްޔިތުން މިހާރު މިދެނީ ވޯޓް މިދެނީ ތަރައްގީއަށް. އެގޮތުން ތަރައްގީއަށް ދޭ ވޯޓެއް ގޮތުގަ ދުވާފަރު ރައްޔިތުން